మీ వాయిస్ బాగా బ్రేక్ అయిపోతుంది. యా యాక్చువల్లీ యూ హ్యావ్ టు క్రియేట్ మెనీ ఎగ్జాంపుల్స్ టేకింగ్ ఈచ్ వర్డ్ ఈచ్ వొకాబులరీ వర్డ్. Reject the bank manager, reject my check. The bank manager rejected my check. Yeah. Create taking below, taking present, taking absent, taking accept, taking reject. I rejected his request. They don't. He accepted my proposal. Reject my proposal. They accepted my proposal. Okay. Next. Her novel is historically accurate. Yeah. Her novel is historically accurate. Very fine. Next. She's accepted my friend request. Okay. Don't be absent. My watch is very accurate. My watch is working very accurately. Okay, fine. The information is inaccurate. Yeah. The information is inaccurate. Inaccurate. Very fine. Next. Okay, see here. Present. The word is present, right? See here, I am writing in how many ways? ఈ ఒక ప్రెజెంట్ అనే దాన్ని తీసుకొని ఎన్ని వేస్ లో రాస్తాను చూడండి. He gave me a present, which means gift. Okay. I presented to the yesterday's class. To the yesterday's class, which means verb. Here present is verb, here present is noun. Okay. I have a present
I have present knowledge. He is adjective. See, this present can be used in three ways. Here it is working as a noun, gift. Okay, here this present is working as verb, attend avatar. Here this present is working as current. Current meaning is current knowledge, prastuta knowledge. Okay, so అంటే ఒక వర్డ్ని డిఫరెంట్ పార్ట్స్ ఆఫ్ స్పీచ్లో వీ కెన్ యూజ్ దిస్ ప్రజెంట్ ఇన్ డిఫరెంట్ పార్ట్స్ ఆఫ్ స్పీచ్. ఐ హ్యావ్ యూజ్డ్ హియర్ ఇన్ త్రీ వేస్, మూడు వేస్లో ఉపయోగించాను అన్నమాట. ఓకే, ఎస్ కంటిన్యూ యూజింగ్ ఆబ్సెంట్. He comes to school every day without absent. Okay. Yeah, chapandi. I watch cricket every day without absent. Oh. Yeah. I watch cricket every day without absent. I go to office every day without absent. I go to office very fine. So ee vidhanga meeru ala number of examples use chestene meeku vocabulary anedi strong avutaru. ఏదో ఒక సెంటెన్స్ చెప్తే స్ట్రాంగ్ అవ్వరు, మర్చిపోతారు. యూసేజ్, దిస్ ఈజ్ కాల్డ్ యూసేజ్, వొకాబులరీ యూసేజ్ అంటారు దీన్ని. ఓకే కంటిన్యూ నెక్స్ట్ ప్రెజెంట్. మై ఫాదర్ రిజెక్టెడ్ మై my proposal. Enduku the bike cost is very high? Because the bike cost is very high. Yeah, yes sir. Continue chain danna inka. Because the bike cost is very high. అందుచేత ఏం చేద్దాం అనుకుంటున్నారు? So I convinced my father. Then I explain the bike features. The bike features. I want to convince my father about bike features. I want to convince my father saying about the bike features. Okay, fine. ఇట్లా అంటే మనం సింపుల్ సింపుల్ పెడతా ఉంటే, సెంటెన్స్ రాస్తా ఉంటే అంత ఎఫెక్టివ్ గా అనిపించదు మనకు కూడా. ఇలా పెద్దగా పెంచుతా ఉండాలి, అప్పుడే కొంచెం ఎఫెక్టివ్ గా అనేది మీకు కూడా. ఓకే కమ్ ఆన్. నౌ ద మేనేజర్ రిజెక్టెడ్ మై చెక్. Come on, make it big sentence. My manager rejected check. Problem is I missed bank account number. As I missed
instead of the bank account number. Bank account number. Yeah. Instead of 3, I was wrote 7. Instead of 3, I was instead of 3 number, three. I was wrote 3 7. Number. Instead of 3, okay, I wrote 7. I wrote 11. Yes. Okay. Tarvata నేను చేంజ్ చేసి బ్యాంక్ మేనేజర్ కి ఇచ్చాను. ఫర్ దట్ ఐ చేంజ్ ద లెటర్ ఐ చేంజ్డ్ లెటర్ ఐ చేంజ్డ్ ద ఐ చేంజ్ ఇట్ అండ్ సబ్మిటెడ్ ఇట్ ఆ సబ్మిట్ సబ్మిటెడ్ టు బ్యాంక్. ఓకే ఫైన్. ఐ రిజెక్టెడ్ హిస్ ప్రపోజల్. No, I rejected his request. I rejected his request. He wants to come with me. Because he wants. Yeah, he wants to come with me, Bangalore. Come with... Bangalore. To Bangalore. For marriage. To attend marriage. To attend marriage. On that day I want to attend the office meeting. Okay, fine. Don't chakaga evaru maatladedu evaru నో సార్ వెంకి వెంకి వెంకియా. ఓకే రైట్ ఫైన్. ఓకే నెక్స్ట్. ఐ డోంట్ రిజెక్ట్ మై ప్రపోజల్. ఎవరు ఎక్కువ యూటిలైజ్ చేసుకుంటే వాళ్ళే ముందుంటారు. ఇన్ ఏ సింగిల్ వర్డ్ ఇట్ ఈస్ క్లియర్ దట్ వన్ హూ యూజెస్ దిస్ దే ఓన్లీ విల్ బి ఫార్వర్డ్. గుర్తుపెట్టుకోండి. They don't reject my proposal because I give accurate information. Okay, fine. Accurate information. The novel is historically accurate. My watch is working very accurately. దీన్ని పెంచండి. My watch is working accurately because accurately వర్షంలో కూడా వాటర్ ప్రూఫ్. వర్షంలో కూడా బాగా వర్క్ చేస్తుంది. మై వాచ్ ఈజ్ వర్కింగ్ వెరీ యాక్యురేట్లీ ఈవెన్ ఇన్ ద రెయినీ. ఓకే, అందుచేత నేను మా ఫ్రెండ్ కి సజెస్ట్ చేద్దాం అనుకుంటున్నాను ఇదే వాచ్ ని కొనుక్కోమని. So the reason I suggested to my friend. Therefore. చేయాలనుకుంటున్నాను. నేను నా ఫ్రెండ్ కి సజెస్ట్ చేయాలనుకుంటున్నాను. I want to suggest. Would like to suggest. Yes. To buy. Watch. ఎంతకి ఎవరు చేయాలనుకుంటున్నా. దేర్ఫోర్ ఐ వుడ్ లైక్ టు సజెస్ట్ టు మై ఫ్రెండ్. దేనికి? టు బై ద సేమ్ వాచ్. ఓకే, యా, ద ఇన్ఫర్మేషన్ ఈజ్ అన్యాక్యురేట్. యా, కంటిన్యూ.
the information are accurate. When I was watching, as I was watching Virat Kohli batting. I was watching Virat Kohli batting. He said 57 runs. Said batting who? Score. Who? When you said? I was watching Virat Kohli batting 57 runs, sir. And like who scored? Who scored 57 runs. Very fine. He said 34. Who scored 57 runs or not? Yes, sir, but my friend said my friend said it was 44. Very fine. చూడండి ఎంత చక్కగా రాస్తున్నామో. ఓకే, నౌ లెట్స్ టేక్ సమ్ మోర్. Yeah, achieve, opposite is fail, active, opposite is inactive, add, subtract, admit, deny. Admit అంటే అంగీకరించడం, deny అంటే నిరాకరించడం. అడ్వాన్స్ ముందుకు వెళ్ళటం, రిట్రీట్ వెనక్కి వెళ్ళటం. ఓకే, యూజింగ్ అచీవ్, టెల్ మీ ఫోర్ ఎగ్జాంపుల్స్. అచీవ్ అంటే సాధించటం. మై డాటర్, మై డాటర్ అచీవ్ హర్ స్కూల్ ఇన్ ఏం సాధించింది కాంపిటీషన్ గుడ్ మార్క్స్ కాంపిటీషన్ లో ప్రైజ్ సాధించింది. ఫస్ట్ ప్రైజ్. ఫస్ట్ ప్రైజ్. యా, మై డాటర్ అచీవ్డ్ ఫస్ట్ ప్రైజ్. ఫస్ట్ ప్రైజ్. Yes, sir. ప్రైజ్ ఇన్ గేమ్స్. గేమ్స్. ఓకే, లేదంటే స్కూల్ కాంపిటీషన్. ఓకే, ఫైన్. నెక్స్ట్. విరాట్ కోహ్లీ విల్ బి అచీవింగ్. Virat Kohli will be achieving Sachin 100 records. Will be achieving Sachin's 100 century records. Century records. Okay, fine. I will record centuries record. Yes, sir. I will achieve my goal soon. My goal soon. Very fine. One more example. My son achieved him first rank her school, him school. My son achieved first rank in the school. Okay, fine. Okay, now let's make it big sentences.
విరాట్ కోహ్లీ విల్ బి అచీవింగ్ సచిన్స్ సచిన్ సెంచరీస్ రికార్డ్. ఓకే, మొదట ఎవరు కూడా ఎక్స్పెక్ట్ చేయలేదు కోహ్లీ ఎంతటి ఏమంటారు కోహ్లీ ఈ ఇంతటి పెర్ఫార్మెన్స్ చూపిస్తాడు అని. చెప్పండి. No one guessed or assumed that he would create such records. Okay, ippudu present క్రికెటర్స్ లో చూసుకుంటే కోహ్లీ ఈజ్ అ టాప్. అంటే ప్రెసెంట్ తరం, అంటే ప్రెసెంట్ జనరేషన్ లో చూసుకుంటే, ఇన్ ద ప్రెసెంట్ జనరేషన్ ఇఫ్ వి కంపేర్ no one can compare with other cricketers performance right. Performance no one is match. Fine, good word. Okay, adi I will achieve my goals. Take this. Will achieve my goals soon because I was attended because I was attended SAP FICO because I attended SAP classes FICO training SAP FICO training from Chanu SK Institute. He has very good experience in అతడి గురించి చెప్తున్నారు కదా, అతని పేరు ఇక్కడ పెట్టకపోయినా కూడా మనం ఉపయోగించవచ్చు. అలాగా హూ పెట్టి ఉపయోగించాలి. హూ హాస్ ఎక్స్పీరియన్స్ ఇన్ ఎక్స్పీరియన్స్ ఇన్ హిజ్ హూ హాస్ ఎక్స్పీరియన్స్ ఇన్ FICO training. Okay, fine. ఇంకా పెంచగలుగుతారా? Yes, sir. పెంచండి. Compare to other institute. If we compare to other institute. Compare to other. Many people got a job in this institute from Chanu SK training. Who is using updated versions? Who is using updated knowledge? Okay, fine. And sir, please continue, sir. And he has shared real-time experience.
shared with me real time experience. Shared with me real time experience. Verify. Okay. Yeah, next. Fail. Three sentences with fail. Sorry, sir? Three sentences with fail. Using fail. F-A-I-L. Sorry, sir. We not able to understand. Yeah. Use fail. F-A-I-L. Fail. Okay. Fail. F-A-I-L. Yes. I was failed. A 10th class exam. 10th class exam. Not attend the schools regularly. As I did not attend. Oops. The school. Correctly. Okay. Anduchata manana. Oh, fence and reason my father. Therefore my father has beat with me. Has bet me. Malli join chesaru. And again, I joined me again. Ee sari 550 marks techukunnanu. This time I will get. This time I got 544. That time I got 550 marks. Okay. అప్పుడు మా ఫాదర్ నన్ను ఎంసెట్ రాయించాలని అనుకున్నారు. ఆఫ్టర్ మై ఫాదర్ హస్ డిసైడెడ్ టు జాయిన్ మీ ఇన్ ద ఎంసెట్ ట్రైనింగ్. MSET అంటే గ్యాప్ ఉంటుందా? EAMCET. అదే ఏంటి ఎలా ఉంది అని అలా చెప్తున్నా నేను కూడా. EAMCETయా? ఓకే. మైండ్ పనిచేయట్లే. ఓకే ఫైన్. ఆఫ్టర్ ఎంసెట్ తర్వాత ఆఫ్టర్ ఐ గాట్ ర్యాంక్ ఇన్ ఎంసెట్. ఏం చేశారు? ఐ జాయిన్ ఇన్ బీటెక్. ఓకే. సిఎస్సి అక్కడ
అక్కడ నేను డిస్టింక్షన్ లో పాస్ అయ్యాను. అక్కడ నేను వేర్ ఐ పాస్డ్ పాస్డ్ ఇన్ డిస్టింక్షన్ డిస్టింక్షన్ క్యాంపస్ ఇంటర్వ్యూలో ఐ గాట్ ఎ జాబ్ ఇన్ క్యాంపస్ ఐ గాట్ ఎ జాబ్ ఇన్ క్యాంపస్ ఇంటర్వ్యూలో సెలెక్ట్ అయ్యి డిలైట్ లో జాబ్ వచ్చింది. క్యాంపస్ ఇంటర్వ్యూలో క్యాంపస్ ఇంటర్వ్యూలో సెలెక్ట్ అయ్యి డిలైట్ లో జాబ్ వచ్చింది. ఐ గాట్ సెలెక్టెడ్ క్యాంపస్ ఇంటర్వ్యూ. Select. And got job in right. Delight. Okay, fine. Next. Active, inactive. Come on. Active, inactive. Active stream. I am active in Teams meeting. I am active. No, sir. Meeting. I am client meeting, not Teams, client meetings. Client meetings. Who has explained? Who has explained project? About the project, huh? No, sir, about the project. I'm a note. I make a note. Okay, who has about the project? I made a note. After I was explained to our colleagues. Okay, about the project, so I made a note and later I explained it to my colleagues. Okay. Colleagues. This is not colleagues. Colleagues. Yes, sir. Okay. Inka. We share the information. మిగతా వాళ్ళకు కూడా అవకాశం ఇద్దాం. మీరు ఎవరు? వెంకీ కదా మాట్లాడేది. యా ప్రశాంత్ అండ్ అమల, ప్లీజ్. యు ఆర్ నాట్ యాక్టివ్ టుడే. ప్రశాంత్ అండ్ అమల, అవుట్ ఆఫ్ మ్యూట్, మ్యూట్ నుంచి బయట రండి. చెప్పండి. యా ప్రశాంత్, కంటిన్యూ. యాక్టివ్ సార్. యాక్టివ్, ఎస్. ఎన్టీఆర్ ఇస్ వెరీ యాక్టివ్ సార్. ఎన్టీఆర్ ఇస్ వెరీ యాక్టివ్. ఇందులో ఇంటర్వ్యూస్.
no interviewer? Interviews or interviews? Interviews. Pension. TR is very active in interviews. ఎందు చేత అంటే ఈస్ క్యాపబుల్ క్రియేట్ షార్ట్ స్టోరీస్ ఇన్ నో టైమ్. అప్పుడే షార్ట్ స్టోరీస్ క్రియేట్ చేసి చెప్పగలడు in no time. Okay, chapandi. Using inactive. యా ఒకటి చెప్పేశారు, అయిపోయిందా? చెప్పాలి అమల, మీరు కూడా యా వెంకీ యూ కంటిన్యూ సార్. చెప్పండి. నేను క్లాస్ మిస్ అయ్యాను సార్ ఇప్పటివరకు. అటెండ్ కాలేదా మీరు? ఓకే ఓకే. మా బాబు ఏడుస్తూ ఉండే బాగా. ఓకే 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 సారీ సార్. ఓకే పర్లేదండి. ఇనాక్టివ్, ఇనాక్టివ్ కానీ యాక్టివ్ కానీ చెప్పండి సెంటెన్సెస్. Can I tell? Yeah, please continue. Inactive, sir. Yeah, inactive. Pujan Chahal is inactive in the ground. Who? Chahal is Chahal. Yes, sir. Chahal is inactive in the cricket ground. The cricket. He did not. Because he did not. He did not. Walk. He did not run. He did not run fast. Did not run fast. And he gave so many runs when he stands. He gave so many runs. Whenever. Where he stands. Where? Chapandi enti? When he stand. When he stands. In the ground. అంటే అర్థం సో మెనీ రన్స్ ఇచ్చాడు అతడు ఉన్నప్పుడు. అతడు ఉన్నప్పుడు అంతేగా? ఓకే, అంతా పాస్ట్ లో చెప్తున్నారు కాబట్టి ఇక్కడ కూడా వజ్ రావాలి. అప్పుడు సాహల్ వాస్ ఇన్యాక్టివ్ ఇన్ ద గ్రౌండ్ బికాస్ హీ డిడ్ నాట్ రన్ ఫాస్ట్ అండ్ హీ గేవ్ సో మెనీ రన్స్ వెన్ హీ వాస్ ఇన్ ద గ్రౌండ్. అందుచేత ఏం చేశారు? అతన్ని పంపించి వేరే వాళ్ళని రీప్లేస్ చేశారు. సో హి వాస్ రీప్లేస్డ్ బై సమ్వన్.
represented by sum. Okay. Yeah. One more. Admit. Angikarinchatam. Admit. I admit when my manager said anything. Okay. Anything regarding work. Regarding. Okay. I don't argue with him. I don't argue. We explained. Is she not? We explained each other. We explained each other. Any topics? When? Any topics? Please remove any topics. Okay, explain each other. Any topics, Radhika Laga? Every topic. We discussed each other. On. ఏదో టాపిక్ అని చెప్పాలి. ఆన్ ప్రాజెక్ట్ వర్క్. ఆన్ ప్రాజెక్ట్ వర్క్. ఓకే ఫైన్. ఓకే సో వాట్ అబౌట్ టుడే? ఈరోజు ఏమనిపించింది మీకు? Really great, sir. If we continue, it's really great, sir. If we continue this 10-15 days, definitely will be speak, sir. Okay. ఈ విధంగా కంటిన్యూ చేయగలిగితే మీరు డెఫినెట్ గా మాట్లాడగలరు అనే కాన్ఫిడెన్స్ ఉందా మీకు? Yes, sir. Okay, fine. సో ముందు స్ట్రక్చర్స్ చెప్పినప్పుడు అవన్నీ ఫాలో అయ్యారు కదా? Yes, sir. Yeah. అవన్నీ మరి ఏమన్నా వచ్చాయా? కొన్ని తీర్తున్నాయా? Yes, sir. Okay, fine. Okay, okay. సో మీరు ఈ విధంగా ప్రిపేర్ అయితే తప్పకుండా, అంటే ఇక్కడ ఏం లేదు, ఒక వర్డ్ ఇక్కడ వొకాబులరీ బిల్డింగ్ అంటారు. వొకాబులరీ బిల్డింగ్ అంటే ఏంటి? బిల్డింగ్ అంటే ఏంటి? ఒకదానిపైన ఒకటి అంతేనా? బిల్డింగ్ అంటే అంతే కదా. అట్లాగే మనం ఒక్కొక్క వర్డ్ని వివిధ రకాలుగా రాస్తూ ప్రాక్టీస్ చేయాలి. ఇప్పుడు యాక్టివ్ అనేది ఒక వర్డ్ తీసుకొని ఒక 15-20 సెంటెన్సెస్ చక్క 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 చెప్పేయాలి. అలా ఇన్యాక్టివ్ ఒక 10-15 సెంటెన్సెస్ చక్క చక్క చెప్పేయాలి. అట్లా ఒక వర్డ్ బిల్డ్ చేసుకుంటా ఉండాలి మనం. అదే వర్డ్ బిల్డింగ్, లైక్ బిల్డింగ్ అనమాట. అంతే, బిల్డింగ్ ఎలా అయితే ఒకదానిపైన ఒకటి అంతస్తులు వేస్తామో అదే విధంగా మన యొక్క వొకాబులరీ కూడా అలాగే బిల్డ్ చేసుకోవాలి. ఒకదాని తర్వాత ఒకటి అలా ప్లస్ చేసుకుంటా పోతా ఉంటే మనకి నెంబర్ ఆఫ్, ఆ విధంగా చూసుకున్నట్లయితే మనకి ఎన్ని వొకాబులరీ ఉందో మనకు తెలియదు. బట్ హైయెస్ట్, ప్రపంచంలోనే అత్యధిక వొకాబులరీ కలిగినటువంటి వాళ్ళు ఎవరో తెలుసా మీకు? No, sir. Highest vocabulary. No, sir. Starts with S.
షేక్స్పియర్ షేక్స్పియర్ కి 18,000 వొకాబులరీ తెలుసా ఆయనకి, ఆయన చదివింది ఎంతో తెలుసా, టెన్త్ ఆయన చదివింది టెన్త్, కానీ ఎన్నో నాటకాలు ఎన్నో పుస్తకాలు రాశాడు ఆయన. ఓకే, సో నెక్స్ట్ ప్లేస్ షేక్స్పియర్ తర్వాత నెక్స్ట్ ప్లేస్ గోస్ టు జాన్ మిల్టన్. మిల్టన్కి 9,000 వొకాబులరీ తెలుసు, ఎంత 9,000, ఎంత డిఫరెన్స్ చూడండి, 9,000 ఎక్కడ, 18,000 ఎక్కడ, 9,000 ఎక్కడ. తర్వాత వర్డ్స్వర్త్ ఎంత చూడండి, 8,000 వొకాబులరీ, అంటే మీకెంత అర్థమైందా ఇప్పుడు మీకు, అంటే అంత గొప్ప వాళ్ళు పుస్తకాలు పుస్తకాలు రాసే వాళ్ళకే 8,000-9,000 తెలిసింది అంటే మనకెన్ని తెలుసు కౌంట్ చేసుకుంటే అది, అంటే దీన్ని బట్టి మీకు ఎన్ని ఎక్కువ తెలిస్తే, అంటే ఎంత ఎక్కువ వొకాబులరీ తెలిస్తే అంత యూటిలైజ్ అనేది మీరు చేయగలుగుతారనమాట. దట్ మీన్స్ ఓకే, ఐ హోప్ యు అండర్స్టూడ్, మీరు చెప్పింది అర్థమైంది అనుకుంటాను. Yes, sir. Yeah, Prashant, what about you? Are you there? Left, please. Left, okay, fine. Okay, అది. So, ఈ విధంగా మీరు ప్రాక్టీస్ చేయగలిగితే షూర్లీ, మీన్స్ డెఫినెట్లీ యూ విల్ లెర్న్, తప్పకుండా మీరు నేర్చుకోగలుగుతారు. ఓకే, అది. ఇప్పుడు నేర్చుకోగలుగుతారు అంటే ఎట్లా సాధ్యపడిద్ది చెప్తున్నాను కదా మీకు, ప్రాక్టీస్. ఇప్పుడు సపోజ్ ఇప్పుడు ఇది బుక్ స్పెషల్లీ డిజైన్డ్ ఫర్ స్పోకెన్ ఇంగ్లీష్, ఇప్పుడు మీకు చెప్పింది నేను ప్రతిరోజు చెప్తున్నాను కదా, ఈ స్ట్రక్చర్స్ అన్నమాట. ఈ స్ట్రక్చర్స్ ఇప్పుడు ఒక స్ట్రక్చర్ తీసుకుంటే, ఐ ఆమ్ గెటింగ్ అనే స్ట్రక్చర్ తీసుకుంటే ఎన్ని సెంటెన్సెస్ ఉన్నాయి చూడండి సార్. ఇది గ్రూప్ లో పెట్టండి. 50 సెంటెన్స్ ఇది లేదులే అమ్మా, ఇది గ్రూప్ లో పెట్టండి నేను, ఇది సెల్లింగ్ బుక్ ఇది. ఓకే, ఇది 600 రూపీస్ సెల్లింగ్ బుక్ ఇది. ఆల్రెడీ మీకు నేను ఇచ్చేసాను ఈ స్ట్రక్చర్స్, ఇదిగో ఇలాగా ఇలా కాపీ చేసి 5 సెంటెన్సెస్ మీకు ఇచ్చి నేను మీకు మీ చేత రాయించాను చూసారు, అదే ఇది. ఇదే ఈ బుక్కే సార్, మొత్తం ఎన్ని ఉన్నాయి సార్ స్ట్రక్చర్? 100 స్ట్రక్చర్స్ బుక్ ఇది, 100 స్ట్రక్చర్స్ బుక్. ఓకే, ఇలా మీరు ఇలా ప్రతి స్ట్రక్చర్, ఐ ఆమ్ గోనా 50 సెంటెన్సెస్, ఐ హ్యావ్ ప్లస్ నౌన్ 50 సెంటెన్సెస్, ఐ హ్యావ్ ప్లస్ V3 ఇట్లా, ఐ యూజ్ టు 50 సెంటెన్సెస్, ఇలా ప్రతి స్ట్రక్చరు 50 సెంటెన్సెస్. అట్లా ప్రాక్టీస్ చేస్తే మీ చేత కూడా నేను దాదాపు 15-20 ప్రాక్టీస్ చేయించానా లేదా? Yes, sir. Yes, sir. యా, మీ చేత కూడా నేను ప్రాక్టీస్ చేయించాను చూడండి, ఇదిగో మీకు పంపించాను ఇవన్నీ కూడా. ఐ డోంట్ హ్యావ్ టైమ్, ఇదిగో 10 సెంటెన్సెస్, ఇదిగో ఐ ప్రామిస్ నాట్ టు 10 సెంటెన్సెస్, ఇట్లా ఒక్కో రోజు ఒక్కో రకంగా, అంటే ఎక్కువ మంది ఉంటే ఎక్కువ క్రియేట్ చేస్తాం, తక్కువ మంది ఉన్న రోజు తక్కువ మంది క్రియేట్ చేస్తాం. సపోజ్ ఇక్కడ 11th డే ఉంది, మీకు ఇది చూడండి, యూడ్ బెటర్ యా, ఇక్కడ 15 క్రియేట్ చేస్తాం. ఓకే, మీకు ఆల్మోస్ట్ ఈ బుక్ ఇచ్చేసినట్లే, కాకపోతే ఎగ్జాంపుల్స్ ఎక్కువ లేవు అంతే, మీకు అదే బుక్ మీకు చెప్పాను అది. ఓకే, సో అదనమాట. ఇట్లా మీరు ఎన్ని స్ట్రక్చర్స్ నేర్చుకుంటారో అంత ఎక్కువ మాట్లాడగలుగుతారు అంతే, ఇంకా ఏమి లేదు. జనరల్గా ఏంటంటే టెన్స్ ఒకటి, ఇదొకటి, దట్స్ ఇట్. వొకాబులరీ ఎన్ని ఎక్కువ వొకాబులరీ నేర్చుకుంటే అంత మంచిది అన్నమాట. ఓకే, అది అట్లా మీరేం లేదు, డిఫరెంట్ టాపిక్స్ మీద అట్లా మీరు మాట్లాడుకుంటా ఉండటమే. ఫర్ ఎగ్జాంపుల్
కాన్వర్జేషన్ అండి చూడండి, కాన్వర్జేషన్స్ ఇదిగో. కాన్వర్జేషన్స్ 33 కాన్వర్జేషన్స్ ఆస్కింగ్ ఫర్ డైరెక్షన్స్ అండ్ లొకేషన్స్ తీసుకున్నట్లయితే, పర్సన్ ఏ, ఎక్స్క్యూజ్ మీ కుడ్ యూ హెల్ప్ మీ ఫైండ్ ద నియరెస్ట్ పోస్ట్ ఆఫీస్, ఐ సీమ్ టు బి ఏ బిట్ లాస్ట్, మర్చిపోయాను. అఫ్ కోర్స్ ద పోస్ట్ ఆఫీస్ ఈజ్ జస్ట్ ఏ ఫ్యూ బ్లాక్స్, అంటే అదర్ పర్సన్ అనమాట. ఫ్రమ్ హియర్ వాక్ స్ట్రైట్ డౌన్ దిస్ రోడ్, టేక్ ద సెకండ్ లెఫ్ట్ అండ్ యూ విల్ సీ ఇట్ ఆన్ యువర్ రైట్ హ్యాండ్ సైడ్. పర్సన్ ఏ, థ్యాంక్ యూ సో మచ్, ఐ రియల్లీ అప్రిషియేట్ యువర్ హెల్ప్. పర్సన్ బి, యు ఆర్ వెల్కమ్, ఇఫ్ యూ హ్యావ్ ఎనీ అదర్ క్వశ్చన్స్ ఆర్ నీడ్ ఫర్దర్ డిరెక్షన్స్ ఫీల్ ఫ్రీ టు ఆస్క్. ఇట్లా కాన్వర్జేషన్ అనమాట. ఒక ఇద్దరు వ్యక్తులు, అంటే ఒక వ్యక్తి రోడ్డు మీద వెళ్తూ వెళ్తూ అడ్రస్ తెలియక వేరే వ్యక్తిని అడిగాడు, అప్పుడు వాళ్ళ మధ్య ఎటువంటి కాన్వర్జేషన్ ఉంటుంది, సిచ్యువేషనల్ కాన్వర్జేషన్స్ అంటారు. వాటిని ఏమంటారండి, సిచ్యువేషనల్ కాన్వర్జేషన్స్ అంటారు. ఓకే, అట్లా అపాలజీస్ ఆస్కింగ్, ఇట్లా మీకు నిన్న నేను దీని మీద చెప్పినట్టున్నాను, మార్నింగ్ టు ఈవినింగ్. ఓకే, మార్నింగ్ టు ఈవినింగ్ కాన్వర్జేషన్ దీని మీద మనం మాట్లాడుకున్నాం మొన్న నిన్న. బహుశా నిన్న ఇదిగో వేకప్ టైము, బ్రషింగ్ టైము, టాయిలెట్ టైము, బాతింగ్ టైం దాకా వచ్చినట్టున్నాం. ఓకే, అట్లా అంటే దీని ముఖ్య ఉద్దేశం ఏంటి అంటే, మీ చేత ఎక్కువ వర్క్ చేయిస్తున్నా నేను, నేను ఎక్కువ వర్క్ చేస్తే నాకు వచ్చేది కానీ మీకు రాదు. అర్థమైందా? మీ చేత చేయించాలి. అది ఎలా, ఒక దారి చూపించి ఈ దారిలో వెళ్ళండి అని చెప్పాలన్నమాట. అప్పుడు మీరు ఆ దారిలో వెళ్ళాలన్నమాట. నేను అలా చెప్పుకుంటా పోయాననుకోండి ఏమవుద్ది, అయిపోద్ది, క్లాస్ అయిపోద్ది, గంట అయిపోద్ది, మీరు తర్వాత ప్రాక్టీస్ అవుతారో లేదో తెలియదు. ఓకే, సో అందుచేత ఇక్కడ ఏంటంటే ఇద్దరి పార్టిసిపేషన్ అనేది ముఖ్యం. ఇద్దరి అంటే ఐ మీన్ ట్రైనర్ యాజ్ వెల్ యాజ్ స్టూడెంట్. ఓకే, అది ఓకే. అందుచేత మీకు ఎస్ఏపీలో అయినా సరే ఏం జరుగుతుంది, మీకు 30 డేస్ అనేది పెడతాం ప్రోగ్రామ్. ఆ ప్రోగ్రామ్ వల్లనే మీకు సబ్జెక్ట్ అనేది వాస్ట్గా వచ్చింది. కానీ అందరూ ఉపయోగించుకోరు దాన్ని. ఇక్కడైనా అంతే. ఇప్పుడు మీరున్నారు చెప్పండి అంటే యాక్టివ్గా చెప్పేవాళ్ళు తక్కువగా, చకచక చెప్పాలి. మీరు చకచక చెబితేనే మీరు ముందుకు వెళ్ళగలుగుతారు, అంతే. ఓకే, అది ఓకే, ఫైన్. ఐ హోప్ యు అండర్స్టూడ్. అర్థమైంది కదండి? ఇప్పుడు సపోజ్ ఓకే, ఇందులో లేదు. ఓకే ఫైన్, సీ యూ టుమారో, రేపు కలుద్దామండి. ఓకే ఫైన్. థ్యాంక్ యూ.